Tangsal diporo sak sakni nogono rituku bai khe kotok sorwi thwikha bisi 64 umorni khoroksa chakrajwk, mung Aroti Lut. Patimung Udaipurni Khilpara amchaio. Bisi nwi bisi tham romwi sak hamya tongmani Udaipurni Khilpara amchaini Aroti Lut mungwi khoroksa chakrajwk. Sak hamyani bagwi kisa misa bokhorok bo hamthaliya bini. Aboni bagwi bwsajwk song khoroknwino bono twiwi tongmani koktwma. Phiyaba tangsal diporo nokni borokrokno khogwi nokni tailamni grill sakao rituku bai khe kotok sorowi thwikha o chakrajwk. Koktwma mankheno amchaio thangwi sogwikha Radhakishorpur thanani police. আমরা টেলিফোনে একটা ইনফরমেশন গেছে যে খিলপাড়ার যে একটা বাড়িতে একটা মহিলা ফাঁসি দিছে। যথারীতি আমরা আইছি, আইয়া এখন আমরা ফাঁসি দেওয়া মহিলারে নামাইয়া হাসপাতাল নিয়ে শিফট করব। নাম আরতি, আরতি লুট। কি কারণে? মহিলা যারা, তার থেকে শুনলাম, তার দুই মেয়ে আছে, মেয়ের থেকে শুনলাম মহিলা আছে কয়েকদিন ধরে অসুস্থ ভুগতেছে, প্লাস মানে সাইকোর প্রবলেম আছে, ঠিক আছে আর কি, তারার কথা এটা। শুয়েছিলাম মা, আমি এক সপ্তাহ আগে দেখা করতে আসছিলাম, তখন মা কইতেছিল, "আমার শরীর খুব খারাপ, আমি হাঁটতে পারি না, মরে যাবো গা, মরে যাবো গা, ফাঁসি দিয়ে মরে যাবো, ওই তার আগে সেই সব কী কথা বলতে গো?" তো কিছুক্ষণ বুঝাই টুঝাই গেছিলাম, এই আর কিছু না। এরপরে তো আমার আজকে সকালবেলা আমার দিদি জামাই বাজার টাজার করে দিয়ে গেছে। ঘুমের ট্যাবলেট খাই না, ঘুমের ট্যাবলেট খাই না। দিদি জামাই এনে দেয় না, ঘুম বেশি, ঘুমের ট্যাবলেট খাওয়া ভালো লাগে, খাই না। কিছু না, কিছু না। আমি তো দূরে যাই। দিদি জামাই বাজার করে এনে দেয়, দূরে ডাক্তার টাক্তার দেয়। দিদি এনে কি করে আছে? প্রত্যেকদিন আয়, ভালো লাগে না, আগে যায় অফিস টাইমে। থাকে। কাজের লোক থাকে। একজন গেলে আরেকজন আয়। টিচার আসলো, সায়েন্সের টিচার। রিটায়ারমেন্টে গেছে। কোন স্কুলে? Mang kwthwi tikhlaimani yagulo postmortem ni bagwi Udaipurni Hangkhor Sakham nogo rohorkha police. Udaipurni simi Rajibni kokthum, Chini Khorang.